Hello everyone, we are traveling in Vietnam. Today we travel by train from Da Nang to Hanoi. 노트만 돼. 노트 여기 노트밖에 없어. 동전이 없어 이 나라는. 콜라? 안녕하세요, 신비티브입니다. 저희는 지금 다낭 기차역에 나와 있고요. S20이라고 그 개조를 해서 최근에 거의 무슨 VIP 오브 VIP라고 불리우는 고급 기차를 여기 다낭역에도 이런 거 있어. 프리차지 스테이션도 있어. 뭔가 번쩍번쩍하는 것이 동남아 같긴 하다. 생각보단 단순해요. 이제 QR 코드를 찍고 들어가는 것 같아요. 웹사이트에서 예약한 거 QR 코드 찍는 건 아니고요. 아줌마 보여주니까 아줌마가 바로 들어가라고 통과를 시켜줍니다. So we go number 2, platform number 2. 18H는 12를 빼. 그 뭐야, 6지. 6pm이란 뜻이야. 러비쉬 빈이 귀여워? 쓰레기통이야. 쓰레기통이야. 맞아. 딱 지저분해졌잖아, 얘가. 기대가 되네요. 어떤 사람들과 같이 타게 될지. We are at 2. Excuse me. Excuse me. Excuse me. Oh, you're here. 아유, 자. Oh, this is hard. Yeah. flower까지 그럴싸하다. 와이파이가 있을까? Wait, let me check first. 지금 밥이 있는지 없는지 몰라가지고 싸워야 되나 말아야 되나. 쌀국수 있고요. 이렇게 있네요. 누들, 그 다음에 이거 밥 도시락, 여기 위에 볶음 같은 거 올린 도시락 이렇게 있고, 컵누들도 750원? 걱정할 필요가 전혀 없었네. 아주 리저너블한 가격에 식사가 제공이 됩니다. 이런 거 또 맥주 이런 거 있어. 이런 것도 봐야지. 맥주 한 1,000원, 뭐 1,200원 정도. 네, 음료수 한 700~800원, 물 500원. 이런 거 과자 이런 것도 파네요. 그다음에 커피 1,000원. 좋아. 자, 여기 보시면은 이렇게 이불 있고요. 나름 뭐 이거 타면은 에어컨 너무 빵빵해가지고 굉장히 춥다고 하는데 지금 아주 쾌적한 정도고요. 이불도 생각보다 도톰하네요. 냄새 안 나. 여기 개인 조명 있고, 여기 QR코드를 이용해서 고치온 트레인 오더할 수 있고, 인도 기차처럼 낮에는 이걸 위로 넘겨서 올리고 이런 건 없네. 그냥 여기가 내 공간이고 윗사람은 그냥 위에 거 자기 공간인 거야. 위에 사람 내려와서 뭐 먹고 싶을 때는 그래도 여기 내려와서 앉을 거 아니야. 그죠? 여기는 위에 사람 올라갈 때 밟고 올라가는 거다. 계단식으로 붙잡는 거 있고. 이렇게 세면대에 물 여기서 핫 워터를 받아 마실 수 있네. 일반 기차도 좋네. 이 좌석 사이가 엄청 넓고 발판도 잘 돼 있네요. 하지만 여기서 잘 생각은 없음. 자, 화장실 있고요. 화장실은 확실히 좀 낡았다. 여기는 식당카. 지금 출발 전인데 너무 평화로운데요. 막 잠이 솔솔 온다. 근데 점점 출발할 시간이 다가올수록 가슴이 두근거리고 있습니다. 이 위에 도대체 어떤 사람들이 올까? 다 좋은데 냄새만 나지 않았으면 좋겠다. 진짜 담배 냄새, 암내, 향수 냄새 이거 3개만 안 났으면 진짜 소원이 없겠다. 그 외엔 다 괜찮습니다. 따지고 보면은 솔직히 한도 끝도 없어. 솔직히 전화통화 막 밤새도록 하지 않았으면 그럼 진짜 감사하지. 출발했어. 우리 칸에 우리 둘밖에 안 탔어. 예, 브레스 하이파이브. 오,
로또다 로또. 근데 이 다음에 여기 엄청 많기 때문에 중간에 타다 내리다 할 거야 아마. 열차 여기 일하는 직원분이 오더니 한국 돈으로 한 4만 원 정도를 내면 위에를 사람을 안 타게 홀드를 해주겠다. 순간 혹했는데 약간 가격이 되게 애매한 거예요. 너무 비싼 것도 아니고 한 사람 가격에 요거 위에를 홀드하겠다는 건데 약간의 이상한 느낌이에요. 그래가지고 조금 생각해 보겠다 이렇게 한 다음에 냅뒀더니 좀 이따 다시 오더니 이제 600K를 부르네. 그래서 내가 거기서 이제 감이 딱 왔지. 이거 뭔가 조금 이상한데? 앱상에서는 가는 내내 빈자리였지만 중간에 승객 들어오더라고요. 생각해보니 일반 좌석에서 피곤한 사람들이 추가 요금 내고 승급한 듯요. Hello. Soup. 숲. This one. No. This one. Yes, okay. You have a small. Một chảo. Giang ơi, một chảo. 25. Yeah, 25 and one beer. I told him already, one beer. Một chảo 25 đi. Tiger! Two beer. one beer. 요렇게 나오네. 죽이네, 죽. 갑자기 헛 배고픈데? 여기 있다. 미동헛. 맛있는데 뭔 소리야. 뜨겁긴 뜨겁네. Oh well, everyone's different. 돈 워리. 이거 포라더니 인스턴트 누들에다가 이걸 넣어줬네. 희한하네. No, this is like one of the best times in Vietnam. Why? Because I don't need to go outside. It's very peaceful but wobbly, but I don't even care. Really? 역시 넌 집돌이였어. 17 hours you will be here. Enjoy. Okay. I can just chill on the bed. Is it ready? Eat instant noodle. Eating instant noodle. So hard peeing and aiming the water. While we're on tour. Oh, stop. Destroying my eyes. Let's stop it. 안개가 많이 꼈네. 근데 엄청 덜컹덜컹 그러고 중간에 두둥 이러고. 그래? 어. I'm feeling 불 켰다 껐다 사람들. You didn't feel anything. I always peacefully once I sleep. Good. 몇 시냐? 7시 반에 일어났네 오늘은. 잘 먹었어. 오, 택시 그랩. 오, 룩. 우와, 그래도 차가 많이 생겼네. 옛날엔 진짜 오토바이만 많았는데. 기차 여행 끝나간다. 기차 여행 어땠어? 탈만했어? 17시간? Yeah. How? How? 너는 머리만 대면 잘 자니까, 그지? It's the best time in Vietnam. 그래서 여러 명이 이렇게 타가지고 막 수다 떨면서 그냥 별별 추억을 만들고 이런 거는 아니었어요. 솔직히 조용하고. 근데 대신에 저희 이제 위에 탄 현지인 아저씨 분들이 조용하고 깨끗하시고 그런 매너 있는 분들이어가지고 그냥 다들 밤에 잘 시간에 쿨쿨 잘 자고 그리고 일어났어요. 생각보다 훨씬
훨씬 더 덜컹덜컹 하더라고요, 기차가. 빨리 너무 빨리 갈 이유가 하나도 없는데. 빨리 가고 싶어. 어딜 빨리 가? 어딘지는 알고 빨리 가냐? 야, 예전 같으면은 꿈도 안 꾸고 다 걸어다니면서 버스를 탈까, 여기 오토바이를 탈까 이랬었을 텐데 지금은 요 그랩으로 아주 쉽게 갈 수 있네요. 그냥 이렇게 누르기만 하면은 가격도 엄청 저렴하고 요 근처에 있는 드라이버가 바로 앞으로 와줘요. 신원 보증도 잘 돼 있는 편이고. 30G, 옐로우 30G. 얘다. 쉽게 왔습니다. 진짜 너무 쉬워도 너무 쉽다. 너무 쉬운데 너무 쉽다. 1,400원. $2. They bring us to our hotel. It's not too far, but still it's too much to walk. Look. 이것이 바로 베트남의 운전이다. 그냥 막 끼어들어 그냥 오든 말든. 엄마도 했었지. 그냥 가로질러 가는 거야 이렇게. 그래. 사람들이 알아서 비껴가. 빵빵거리면서 우리 간다 이러면서 가면은 혼돈의 카오스 같지만은 그 안에 오래된 질서가 있단 말이야. 사람들은 상식적인 질서가 있어요. 모르는 사람들이 이게 이렇게 해도 되니 안 되니 정신이 있니 없니 하겠지만 If I do this and open the lid, what will happen? 호르르 나오겠지. It'll go out. It's like a mirror. So 그래? it's like this is like spinning like here. It's like, and then if you open it, then it'll be a mirror and it'll go like outwards as well. 오케이. 숙소에 도착을 했죠. I haven't washed my feet for like a year. 무슨 일? 야, 방이 엄청 넓다. 이 정도면 감사하지. 이게 5만 원이에요. Tonight. 덜컹덜컹 안 거리는 데서 잔다 오늘은. 역마살 걸린 인프피 엄마 때문에 뉴질랜드에서 잘 살다 하루아침에 여행길에 오른 브루스. 내일은 어딜 갈까? 하노이와 하롱베이 여행 함께 가보실뀨.